어디 뭐 떨어졌어? 석지왕에 기획장 안 떨어졌는데? 그래? 꽃길만 걸으세요 날씨도 좋고 아버지 엄마 보러 왔어요 할미꽃 심어 놓은 거는 잘 나고 있습니다 아버지 엄마 보러 왔어요 꽃꽃 출립 출립 해바라기 해바라기 쭉쭉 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 인사하세요 배꼽 인사도 하세요 다같이 배꼽 인사해요 배꼽 인사하세요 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 산이 아니라 덜 무서운가 보다 배꼽 인사 배꼽 인사 배꼽 인사 하세요 기도 성교와 성교와 성교의 이름으로 아멘 하늘에 계신 우리 아버지 아버지의 이름이 거룩히 빛나시며 아버지의 나라가 오시며 아버지의 뜻이 하늘에서와 같이 땅에서도 이루어지소서 오늘 저희에게 이롱할 양식을 주시고 저희에게 잘못한 일을 저희가 용서하오니 저희 죄를 용서하시고 저희를 유혹에 빠지지 않게 하시고 악에서 구하소서 아멘 천재 성모 마리아님 이제와 저희 죽을 때 저희 죄인을 위하여 빌어주소서 아멘 성부와 성자와 성령께 성령님 아멘 성부와 성자와 성령의 이름으로 아멘 좀 봐 기다려 봐 네 방금 안갔나? 등방? 빨간 꾸 빨간 꾸 빨간 꾸 할머니, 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 꽃길만 고르세요, 나비, 나비, 날씨는 엄청도 좋네요, 날씨는 엄청도 좋고, 고마, 꽃길만 고르세요. 무궁아, 무궁아 어딨어? 무궁아 여기가 무궁, 해바라기, 퓨리, 엄마 아버지 꽃길만 고르세요